응? 아미들, 자꾸 나 왔다 갔다리 하게 할 거예요? 인스타가 화질이 좋다는 사람이 있고 위버스가 화질이 좋다는 사람이 있고 어떻게 맞춰야 돼? 누구 의견을 맞춰야 돼? 빨리 서로 가위바위보 해. 가위바위보 해 빨리. 아, 위버스밖에 없다고요? 위버스를 할까? 잠시만. 위버스 vs 인스타그램. What do you want? Viewers much better. Insta is better. Viewers please. Viewers please. Viewers is better. I like Viewers. Viewers. Instagram. Viewers. 투표 없나? 투표. 응. 잠시만. 제발 go to sleep. I have to work too. 자러 가세요. 열심히 일하셨어요. Please. 오케이. 근데 잠시만. 오케이. 오늘은 내가 원해서 인정할게. 뭐? 왜 어떻게 끌 줄 몰라요. 저는. 저 이거 핸드폰
뭐 볼 줄만 알지 뭐 설정 같은 거 잘못해가지고. 아, 인스타그램. 뭐 이거 네 해달라고 할게요. 내일. 방금 어? 좀 쉬게 해달라고? 오빠 좀 쉬세요. 우리도 쉬게 해주세요. 오케이. 일찍 끄지 말라고? 아, 잠시만. 아이, 진짜 어이. 자, 이것도 투표할게요. Go to sleep. Go live. Go to sleep versus go live. 자, let's go. 자, 한 10초 뒤에 딱 봅니다. 10, 9, 8, 7, 6, 5. 오케이. Sleep is more important. 굿나잇이 왜 이렇게 많아? 아, 진짜. Sleep in live? 그것도 알았어요. 내일? 오케이, 내일 봐요. 빠이.